nokia 6600 ఈ ఫోన్లో కెమెరా, కలర్ డిస్ప్లే, బ్లూటూత్, ఆడియో ప్లేయర్, వీడియో ప్లేయర్ మరియు వీడియో రికార్డింగ్ ఫెసిలిటీ ఉన్నాయి. ఈ ఫోన్ని డిస్మాంట్లింగ్ చేయుటకు ముందుగా ఫోన్ వెనక వైపు గల బ్యాటరీ కవర్ని తీయవలెను. బ్యాటరీ కవర్ని తీయుటకు కింద భాగంలో గల నాచ్ని నొక్కి కవర్ని కిందకి పుష్ చేయవలెను. బ్యాటరీ కవర్ని తీసిన తర్వాత బ్యాటరీని కింద నుండి లిఫ్ట్ చేయాలి. ఎందుకంటే పై భాగంలో బ్యాటరీ కనెక్టర్ ఉంటుంది. ఇది ఎక్స్టర్నల్ మెమరీ కార్డ్ కనెక్టర్. మెమరీ కార్డ్ ఇన్సర్ట్ చేసిన తర్వాత దానిని లాక్ చేయుటకు మెమరీ కార్డ్ కనెక్టర్ కింద భాగంలో గల స్లైడింగ్ లాక్ని కొంచెం కిందకి పుష్ చేయవలెను. ఈ స్లైడింగ్ లాక్ మెమరీ కార్డుని మరియు సిమ్ని లాక్ చేయుటకు ఉపయోగపడును. ఇది బ్యాటరీ కనెక్టర్. ఇంకా పై భాగంలో గల ఇది కెమెరా. ఫోన్ ఫ్రంట్ కవర్ని తీయుటకు కవర్ సైడ్స్లో కింద పైన మరియు అటువైపు ఇటువైపు గల లాక్స్ని రిమూవ్ చేయవలెను. ఈ లాక్స్ని తీయుటకు కింద నుండి స్టార్ట్ చేయండి. ఫ్రంట్ కవర్కి బ్యాక్ ప్యానల్కి మధ్య గల ఖాళీలో ప్లాస్టిక్ ఫ్లాట్ టూల్ లేదా గోరుని ఇన్సర్ట్ చేసి క్రాస్గా లిఫ్ట్ చేస్తూ కొంచెం కొంచెం జరుపుతూ లాక్స్ని రిలీజ్ చేసి కవర్ని కింద నుండి పైకి పుష్ చేసి తీయవలెను. ఈ ఎల్సిడి సైడ్ కనిపించే 4 స్క్రూస్ని అన్స్క్రూ చేయండి. ఈ స్క్రూస్ను తీయుటకు T6 నెంబర్ గల స్క్రూడ్రైవర్ని వాడవలెను. స్క్రూస్ని తీసిన తర్వాత కింద భాగంలో అటువైపు ఇటువైపు గల 2 లాక్స్ని తీయవలెను మరియు పై భాగంలో అటువైపు ఇటువైపు ఉన్న 2 లాక్స్ని కూడా తీయవలెను. ఆ 4 లాక్స్ని రిలీజ్ చేసి పీసీబీని పైకి లిఫ్ట్ చేయవలెను. మెయిన్ పీసీబీకి ఎల్సిడి యూనిట్ ఒక కనెక్టర్తో అటాచ్ అయి ఉండును. ఇది ఎల్సిడి కనెక్టర్ ఉన్న ఏరియా. ఫ్లాట్గా ఉండే టూలును తీసుకొని ఎల్సిడికి పీసీబీకి మధ్యలో కనెక్టర్ ఉండే ఏరియా గ్యాప్లో ఇన్సర్ట్ చేసి పైకి లిఫ్ట్ చేసి ఎల్సిడి యూనిట్ని పీసీబీ నుండి వేరు చేయవలెను. ఎల్సిడి యూనిట్ని తీయనప్పుడు
కనెక్టర్ షోల్డరింగ్స్ ఊడిపోకుండా జాగ్రత్త వహించవలెను. PCBపై ఇది LCD కనెక్టర్. ఇది LCD యూనిట్లో గల LCD కనెక్టర్. LCD యూనిట్ నుండి LCDని వేరు చేయుటకు LCD పై గల మెటల్ కేసింగ్ని తీయవలెను. ఈ మెటల్ కేసింగ్ తీయుటకు మెటల్ కేసింగ్ సైడ్స్లోను మరియు పై భాగంలో ఉన్న లాక్స్ని తీయవలెను. ఇది LCD యూనిట్లో గల కనెక్టర్. నో డిస్ప్లే ప్రాబ్లం ఉన్నప్పుడు ఈ కనెక్టర్ని ప్రాపర్గా క్లీన్ చేసి డ్రై షోల్డరింగ్స్ ఉన్న ఎడల రీషోల్డరింగ్ చేయవలెను. మరియు PCBపై ఉన్న LCD కనెక్టర్ని కూడా ప్రాపర్గా క్లీన్ చేసి డ్రై షోల్డరింగ్స్ ఉన్న ఎడల రీషోల్డరింగ్ చేయవలెను. ఇది కీప్యాడ్ PCB మరియు జాయ్స్టిక్ కూడా కలిగి ఉంది. జాయ్స్టిక్ ప్లేట్కి అటు ఇటు 2 లాక్స్ కలవు. ఈ కీప్యాడ్ PCB కనెక్టర్ కింద భాగంలో వెనక సైడును కలదు. ఈ కనెక్టర్కి కూడా 2 సైడుల్లో లాక్స్ కలవు. కీప్యాడ్ PCBని తీయవలెనన్న ముందుగా జాయ్స్టిక్కి ఉన్న క్యాప్ని లిఫ్ట్ చేయాలి. తరువాత జాయ్స్టిక్ కింద భాగంలో టూల్ని ఇన్సర్ట్ చేసి ముందుకు నెట్టి ఆ ప్లాస్టిక్ కవర్ని తీయవలెను. కీప్యాడ్ PCB వెనక గల కనెక్టర్ లాక్స్ని కూడా తీయండి. కీప్యాడ్ PCB స్టిక్కర్ని కింద నుండి మెల్లగా తీయవలెను. ఇది తీయనప్పుడు కీప్యాడ్ PCB స్టిక్కర్ చినిగిపోకుండా జాగ్రత్త వహించాలి. ఇది బ్యాక్ ప్యానల్ యూనిట్. ఇది బాటమ్ కనెక్టర్. దీనిలో ఇంటర్నల్ మైక్, ఛార్జర్ కాంటాక్ట్స్, ఎక్స్టర్నల్ ఇయర్ ఫోన్, ఎక్స్టర్నల్ మైక్ మరియు హెడ్సెట్ డిటెక్టర్ కాంటాక్ట్స్ కలవు. ఇది వైబ్రేటర్ యూనిట్. ఇది రింగర్ మరియు లౌడ్ స్పీకర్కి వాడే స్పీకర్. ఇది యాంటీనా ప్లేట్ మరియు యాంటీనా కాంటాక్ట్స్. ఇది పవర్ స్విచ్ని ప్రెస్ చేసే రబ్బర్ యూనిట్. ఇవి PCB లాక్స్. ఇవి ప్రాపర్గా లాక్ అవ్వకపోతే సిగ్నల్ అప్ అండ్ డౌన్ ప్రాబ్లం, రింగర్ మరియు లౌడ్ స్పీకర్ పనిచేయకపోవడం జరుగును. ఇది పవర్ ఆన్ ఆఫ్ స్విచ్. ఇది LCD కనెక్టర్. ఇది LCD డ్రైవ్ IC. ఇది LED డ్రైవ్ IC మరియు LED బూస్ట్ కాయిల్. ఇది PA. ఇది యాంటీనా స్విచ్. ఇది RF సిగ్నల్ ప్రాసెసర్. ఇది 26 MHz ఆసిలేటర్. ఇవి RX ఫిల్టర్స్. ఇది లోకల్ ఆసిలేటర్. ఇది UEM IC. దీనిలో పవర్ IC, ఛార్జ్ మాడ్యూల్, DSP మరియు UI మాడ్యూల్ సెక్షన్స్ కలవు. ఇది 32.768 kHz క్రిస్టల్. ఇది
యూపీపీ ఐసీకి వి కోర్ సప్లై ఐసీ, ఇది రింగర్ ఐసీ, ఇది యూపీపీ ఐసీ, ఇది ఫ్లాష్ ఐసీ, ఇవి ర్యామ్స్, ఇవి కీప్యాడ్ డ్రైవ్ ఐసీలు, ఇది కీప్యాడ్ కనెక్టర్, ఇది కీప్యాడ్ పీసీబీ కనెక్టర్ కాంటాక్ట్స్, ఇది మెయిన్ పీసీబీ వెనక వైపు పీసీబీ, దీనిలో ఇవి యాంటీనా కాంటాక్ట్స్, ఇది ఎక్స్టర్నల్ యాంటీనా, ఇవి రింగర్ కాంటాక్ట్స్, ఇది కెమెరా మాడ్యూల్, ఇది బ్యాటరీ కనెక్టర్, ఇది బ్లూటూత్ మాడ్యూల్, ఇది ఇన్ఫ్రారెడ్, ఇవి వైబ్రేటర్ కాంటాక్ట్స్, ఇది సిమ్ రీడర్, ఇవి సాఫ్ట్వేర్ కనెక్టర్ కాంటాక్ట్స్, ఇది మెమొరీ కార్డ్ కనెక్టర్, ఇది మెమొరీ కార్డ్ డ్రైవ్ ఐసీ, ఇది రియల్ టైమ్ క్లాక్ బ్యాటరీ, ఇవి బాటమ్ కనెక్టర్ కాంటాక్ట్స్. స్పీకర్ నుండి సౌండ్ వినపడకపోతే ఈ విధముగా చెక్ చేయండి. బ్యాక్ ప్యానెల్లో పై భాగంలో ఉన్న ఇది ఇయర్ స్పీకర్. ఇవి పీసీబీపై స్పీకర్ కాంటాక్ట్ పాయింట్స్. మీటర్ని 200 ohms రేంజ్లో ఉంచి స్పీకర్ ఇంపిడెన్స్ని చెక్ చేయండి. ఇంపిడెన్స్ 30 ohmsకి దగ్గరగా చూపించిన స్పీకర్ ఓకే. వాల్యూ ఏమీ చూపించకపోతే స్పీకర్ని మార్చండి. తరువాత మీటర్ని 200 ohms రేంజ్లోనే ఉంచి పీసీబీపై స్పీకర్ కాంటాక్ట్స్ మధ్య షార్ట్ ఉన్నదేమో చూడండి. షార్ట్ ఉన్న ఎడల స్పీకర్ కాంటాక్ట్స్ కింద గల కెపాసిటర్లు లేక యూఈఎం ఐసి ఫాల్టీ, మరియు పీసీబీపై స్పీకర్ ఒక్కొక్క కాంటాక్ట్ నుండి గ్రౌండ్కి షార్ట్ సర్క్యూట్ ఉన్నదేమో చెక్ చేయండి. ఈ సర్క్యూట్లో స్పీకర్ కనెక్షన్స్ డైరెక్ట్గా యూఈఎం ఐసి నుండి వచ్చును. మధ్యలో ఏమీ కాంపోనెంట్స్ ఉండవు. పైన చెప్పినవి అన్నీ బాగున్నచో యూఈఎం ఐసిని రీఫ్లో లేదా రీప్లేస్ చేయండి. మైక్ పనిచేయకపోతే బాటమ్ కనెక్టర్లో ఇది మైక్ మరియు పీసీబీపై ఇవి మైక్ కాంటాక్ట్ పాయింట్స్. మొదట మైక్ కాంటాక్ట్ పాయింట్స్ని ప్రాపర్గా క్లీన్ చేయండి. మైక్ కాంటాక్ట్స్ రెండింటిని ఈక్వల్గా కొంచెం పైకి లిఫ్ట్ చేయండి. దీని వలన మైక్ కాంటాక్ట్స్ పీసీబీపై ప్రాపర్గా కనెక్ట్ అవును. పీసీబీపై ఉన్న రెండు మైక్ కాంటాక్ట్స్ని కూడా ప్రాపర్గా క్లీన్ చేయండి. అప్పటికి ప్రాబ్లం సాల్వ్ అవ్వకపోతే మైక్ని మార్చి చూడండి. పీసీబీపై మైక్ సర్క్యూట్ చెక్ చేయుటకు మైక్ కాంటాక్ట్ పాయింట్స్ నుండి
పీసీబీ ముందు వైపున యూపీపీ ఐసీకి పై భాగంలో గల 2 రెసిస్టర్స్ వరకు గల ట్రాక్ కంటిన్యూటీ చెక్ చేయండి. ఈ 2 రెసిస్టర్స్ వాల్యూ ఒక్కొక్కటి 2.2 కిలో ఓమ్స్ ఉన్నవో లేదో చెక్ చేయండి. ఈ రెసిస్టర్స్ ని రీషోల్డర్ కూడా చేసి చూడండి. ఈ రెసిస్టర్స్ రెండవ వైపు నుండి ట్రాక్స్ పైన ఉన్న యూఈఎం ఐసీకి వెళ్ళును. ఈ ఐసీని రీఫ్లో లేక రీప్లేస్ చేసి చూడండి. రింగర్ లేక లౌడ్ స్పీకర్ పనిచేయకపోతే బ్యాక్ ప్యానెల్లో ఉన్న ఈ స్పీకర్ రింగర్ మరియు లౌడ్ స్పీకర్గా పనిచేయును. ఇవి పీసీబీపై రింగర్ కాంటాక్ట్ పాయింట్స్. మీటర్ని 200 ఓమ్స్ రేంజ్లో ఉంచి రింగర్ ఇంపిడెన్స్ని చెక్ చేయండి. ఇది 8 ఓమ్స్కి దగ్గరగా ఉండును. తరువాత పీసీబీపై రింగర్ కాంటాక్ట్స్ పైన ఉన్న 2 కాయిల్స్ని చెక్ చేయండి మరియు రింగర్ కాంటాక్ట్ పాయింట్స్ నుండి కాయిల్స్ వరకు గల ట్రాక్ని చెక్ చేయండి. ఈ కాయిల్స్ రెండింటిని రీషోల్డర్ కూడా చేయండి. ఈ కాయిల్స్ నుండి కనెక్షన్లు పీసీబీ వెనక వైపున గల రింగర్ ఐసీకి ఉండును. మొదట ఈ రింగర్ ఐసీని రీఫ్లో చేసి చూడండి లేదా మార్చి చూడండి. నో డిస్ప్లే ప్రాబ్లం ఉన్నప్పుడు మొదట పీసీబీపై ఉన్న డిస్ప్లే కనెక్టర్ కాంటాక్ట్ పాయింట్స్ని క్లీన్ చేసి అవసరమైతే రీషోల్డరింగ్ చేయండి. కనెక్టర్ లోపల గల కాంటాక్ట్స్ని కూడా క్లీన్ చేయండి. డిస్ప్లే యూనిట్ కొత్తది ఉన్న ఎడల మార్చి చూడండి. అప్పటికి డిస్ప్లే రాని ఎడల డిస్ప్లే కనెక్టర్ కింద భాగంలో గల డిస్ప్లే ఐసీని రీఫ్లో చేయండి లేదా రీప్లేస్ చేసి చూడండి. డిస్ప్లే స్క్రీన్పై లైటింగ్ లేకుండా మ్యాటర్ డల్గా కనిపించినప్పుడు ఈ ప్రాబ్లం ఎల్సీడీలో గల ఎల్ఈడీస్ పనిచేయటలేదు అని అర్థము. ఇవి ఎల్సీడీ ఎల్ఈడీ బూస్ట్ కాయిల్ మరియు డ్రైవ్ ఐసీ. మొదట కాయిల్ కంటిన్యూటీ చెక్ చేయండి. తరువాత ఈ డయోడ్ని చెక్ చేయండి. ఈ డయోడు పైభాగము నుండి కాయిల్కి కంటిన్యూటీ ఉండవలెను మరియు డయోడు కింద నుండి ఎల్సీడీ కనెక్టర్లో 12వ పిన్నుకి కంటిన్యూటీ ఉండవలెను. ఎల్సీడీ కనెక్టర్లో ఆ 12వ పిన్నుని రీషోల్డర్ కూడా చేయండి. పైన చెప్పినవన్నీ బాగున్న ఎడల ఎల్ఈడి డ్రైవ్ ఐసీ 1851ని మార్చండి. కీప్యాడ్ మరియు జాయ్స్టిక్ ప్రాబ్లమ్స్ ఉన్నప్పుడు ఇది కీప్యాడ్ యూనిట్ మరియు ఇది జాయ్స్టిక్. కీప్యాడ్ పై నంబర్లు పనిచేయనప్పుడు మొదట వాటి కాలమ్స్ మరియు రోస్ మధ్య సర్క్యూట్ డయాగ్రామ్ ప్రకారము కంటిన్యూటీ చెక్ చేయండి. వాటి ట్రాక్స్
ఆ పీసీబీ వెనక వైపున కల కనెక్టర్ కాంటాక్ట్స్ వరకు కంటిన్యూటీ చెక్ చేయండి. పీసీబీపై ఉన్న ఈ కనెక్టర్కి ఆ కీప్యాడ్ పీసీబీ కాంటాక్ట్స్ ప్రాపర్గా టచ్ అగుచున్నది లేనిది చెక్ చేయవలెను. పీసీబీపై ఉన్న ఈ కనెక్టర్ కాంటాక్ట్స్ని ప్రాపర్గా క్లీన్ చేసి రీషోల్డర్ కూడా చేయండి. ఈ రెండు కీప్యాడ్ డ్రైవ్ ఐసీలు. ప్రాబ్లం ఉన్న కీసు ఏ ఐసీకి కనెక్ట్ అయి ఉన్నవో సర్క్యూట్ డయాగ్రామ్ ప్రకారము చూసి ఆ ఐసీని మార్చిన కీప్యాడ్ ప్రాబ్లం సాల్వ్ అగును. కీప్యాడ్పై లైటింగ్ లేనప్పుడు ఇది కీప్యాడ్ ఎల్ఈడి డ్రైవ్ ఐసీ. ఈ రెసిస్టరు 47 ఓమ్స్ ఉండవలెను. ఈ రెసిస్టర్ నుండి కీప్యాడ్ కనెక్టర్లో 5వ పిన్నుకి కంటిన్యూటీ చెక్ చేయండి. ఇవన్నీ బాగున్న ఎడల ఈ కీప్యాడ్ డ్రైవ్ ఐసీని మార్చండి.